ฮ่องสอน เชียงราย อิหยังก็มีมัน มาเรื่องถึงถึกพุ่นน่ะ สุราษฎร์ อิหยังอยู่ภาคใต้ก็มีเด้อน่ะ หลายหลาย ดังไกลแล้วบาดนี้ เออ ตะกี้มันมาจากยโสธรตะกี้ ซุมื้อทุกภาค ไปแล้ว ให้ว่า 77 จังหวัดนี่บ่เหลือนะ โอ้ ดังไกลแล้วพี่น้อง ดังไกลแล้วบาดนี้ เอาจังซี่ เป็นไงปู่ จังหวัดหนึ่งคนมาติดตามปู่เนี่ย ในอุดรมันก็หลายอยู่แล้ว เป็นหลายพันอยู่แล้ว บัดนี้เอาจังหวัดละนั่น 100 คนเนี่ย โอ้ เพราะว่าจังหวัดหนึ่งมันก็มีหลายอำเภอหมดนะครับผม 100 คนน่ะคูณด้วย 77 ด้วยบัด เป็นตัวใดนะ เอาพอสวัยคูณปู่หัวแม่นนะ โอ้ ก็ 70,000 100 คนคูณนั่น โอ้ย คูณ 77 โอ้ย มันมี 77 จังหวัด เกือบแสน บ่เอาอำเภอดิ ก็จังซั่นแล้ว แต่ปล่อยคลิปออกไปนะคนแตกบุญแล้ว แตกบึ้นเลยคลิปตัว รับสายแทบไหม้เลย แต่ปู่ก็อยู่ตามปกตินั่นล่ะ มีแต่ปู่ขอเลขหมายเลขธนาคารปู่บ่ปล่อยไป แต่เรื่องนี้ปู่บ่ได้สนอยู่แล้ว ปู่ปล่อยอันนั้นเฮ็ดเผยแผ่อันธรรมะไปในตัว ครับผม ครับผม เพิ่นก็มาอยู่ดอก มื้อเช้านี่ก็ทั้งหมดห้ารายแล้ว โอ้ แต่เช้ามานี่ แต่เช้ามานี่ ก็อันนั้น พอสวัยส่องหยังเนาะนี่นะ ส่องมึงเห็นคือเห็นแขนอยู่หั่น เออ แขนอยู่หั่น อัน ครับ มันปู่ไปเบิ่งดวงให้เพิ่นนั่นเด้ โอ้ ครับ ดวงเพิ่นมาเบิ่งดวง มันก็เลยเปลี่ยนตัวใหม่ไป มันก็เลยเปลี่ยนอันใหม่ไป ครับ มันก็อยู่อันเก่านั่นนี่ เงินเก่านั่นเนาะปู่ เออ แต่ว่าอันคนนั่น ไอ้เพิ่นนั่นโทรมาถามปู่ ครับ เพิ่นละก่อนว่าหลายหลายจังหวัดอยู่ เพิ่นว่าฝันเกี่ยวปู่ว่าซั่น โอ้ มีเลขตัวใดกับปู่ว่าซั่น โอ้ เพิ่นถามว่าน่ะเกิดวันที่เท่าไหร่นะ โอ้ ปู่ก็เลยบอกว่า เกิดวันที่เลขออกนั่นแหละว่าซั่น วันที่เท่าไหร่ล่ะปู่ วันที่ 1 หรือวันที่ 16 ว่าซั่น ปู่ก็เลยว่า วันที่ 16 กันยายนว่าเนี่ย โอ้ ว่าซั่น นวลออกว่าซั่น เออ งวดนี้นี่ ครับ ไอ้ 6116 ครับผม บัดนี้หมายเลขโทรศัพท์พร้อม 304 พากันไปซื้อลอตเตอรี่ ลอตเตอรี่ก็เบิด พอลอตเตอรี่ โอ้ โอ้ ตรง แต่ว่า 304 นี่ มันบ่แม่นเลขความฝันนะ หมายเลขโทรศัพท์ปู่ ครับผม แล้วก็เกิดวันที่ 16 เขาเจ้าก็ซื้อ 6116 ก็เลยกลายเป็นเลขดังเลยนะ โอ้ เลขดัง 16 กับ 304 ครับ โอ้ เลขปล่อยไปก็ 8 มา 4 3 ตรงกันกับหมายเลขโทรศัพท์เลย จักแล้ว 43 บ่ มันก็คล้ายๆกันอยู่ ครับผม ผิดแต่เลข 8 เนาะ ครับ ก็คนส่วนมากคนว่าเลขบนบ่สับสนนั่นน่ะ ครับผม แต่ว่าเพิ่นได้ฟังคลิปอันพ่อสวัยเว้ากับอันคุณปุ้งมามื้อนั้นที่ว่าอัน 20 นั่นน่ะ ครับ เขาเจ้าก็ไปซื้ออัน โอ้ อันนั้น 26 นั่นล่ะ เขาเจ้าก็ไปซื้อ 26 27 โลดนี่ล่ะ ผู้ลางคนเขาเจ้าเบิ่งคลิปน่ะ เขาเจ้าก็ถืกเอา ถืกเอา ผู้บ่อันนั้น ผู้บ่ค่อยอันตอนนั้นน่ะ พวกก็บ่ได้ดังถึงขนาดนี้เนาะ ครับ ก็ดังอยู่ มันบ่กระจายไปถึงกัน 77 จังหวัด บาดนี้ไปทั่ว โอ้ย ภาคเหนือก็มีเว้ย ไปทั่วประเทศเลยบาดนี้เนาะปู่ เชียงใหม่ เชียงราย น่าน แม่ฮ่องสอนก็สิไปทั้งนั้น ภาคเหนือตัว ทั้งอันตะกี้ก็มีตั้งแต่นั่น หนองคาย บึงกาฬ อุดร ครับ ยโสธร กาฬสินธุ์ ร้อยเอ็ด เท่านี้ล่ะ ครับ บัดนี้มันแตกไปเบิด หนองบัวลำภูก็มาเสริมขึ้นอีก เออ โอ้ หลายจังหวัดอยู่ภาคอีสานนี่ครบเบิดนะ ครับ มีโชคงวดนี้ เออ ทั้งนครพนม ทั้งอิหยังทุก ครับผม ผู้ไล่บ่เป็น มันหลายจังหวัดโพด เอา มื้อนี้มาตามโค้งสุดท้ายของปู่เนาะ ใกล้มื้อใกล้เว็นเข้ามาแล้ว โค้งสุดท้าย ครับ ในที่นี้ติ ครับผม ในที่นี้คืออิหยัง ในงวดนี้ ในงวดนี้บ่ ครับผม ในงวดนี้ ตรงกับวันที่เท่าไหร่ล่ะ ตรงกับวันที่ 2 วันหยังก็เว้าไป เมษายน โอ้ย โอ้ย แม่น นั่น พฤษภาคม นะครับ วันที่ 2 พฤษภาคม 2568 งวดประจำ ตรงกับวันอันใดบัดนี้ ตรงกับวันหยัง ตรงกับวันศุกร์บ่ ศุกร์ครับ เออ ตรงกับวันศุกร์ ครับผม ตรงกับวันศุกร์ที่ 2 นะครับ พฤษภาคมครับ เอฟซี ครับผม ตรงกับวันศุกร์ที่ 2 ครับ แม่นบ่ ครับ เดี๋ยวสิยิงให้คุณพงษ์กับสามบุคคลนี่ล่ะ ว่าผู้ใดสิเอาดวงมหาเฮงให้ฝากลูกศิษย์ด้วย เพราะว่าดวงอันนั้นก็ได้นำหลายเทื่ออยู่นี่ ว่าซั่น เดือนเนาะบัดเนาะ บ่แม่นอัน ดวง พฤษภาแล้วนะ ครับ วันที่ 2 พฤษภา 2 พฤษภาครับ ตรงกับวันศุกร์ ครับ กับปู่ก็มักเลขตามความฝันปู่นี่แหละ โอ้ คือ 43 นี่แหละ 43 เพิ่นสิไปพิจารณาเอาดอก โอ้ เพิ่นสิไปขึ้นไปลงไปหยังก็เรื่องเพิ่น ไปซื้อตัวตรงก็เรื่องของเพิ่น ที่แน่ๆ เลขกันหลักสี่เนี่ย ประเทศลาวเนี่ยออกมา เขาเจ้ารวยล้นฟ้าเนาะ เขาเจ้าไล่ตั้งแต่ 40 ฮอด 45 ครับ มันได้บัดออก 41 มันออก 42 อยู่ซั่น เออ มันก็ถือเอา ถือเอาตัว มื้อแลงนี่ก็บ่แน่เด้อ ครับ 83 43 เพราะว่าปู่ส่วนมากมันน่ะ อันที่มาเพิ่มเติมก็มีแต่อันหมายเลขโทรศัพท์ปู่หั่นน่ะ กับอันเลขวันเกิดนั่น น่ะ วันเกิดของปู่วันที่ 16 16 นี่เนาะปู่เนาะ 16 คันพ่อสบายสิเขียนเอาตัวไว้ตัวน้อยๆ ก็ได้ดอก อยู่ทั้งหม่อง เออ 16 นี่ 843 เออ เขียน 16 เออ 16 กับอัน 304 ว่าหมายเลขโทรศัพท์ปู่น่ะ โอ้ เออ เพิ่นว่า 16 กับ 304 มาจากไสเท่านั้น ครับผม อันนี้กองเชียร์เด้น่ะ เออ กองเชียร์เด้อ เออ 16 กับ 304 คือกองเชียร์ โอ้ ครับผม เพิ่นว่าให้รถไปแน่ว่าติปู่ 77 จังหวัดนี่กองเชียร์มา ยิ่งมาที่อันส่วนมากเท่าๆ กันนะ ลางจังหวัดก็เชียร์ 16 ลางจังหวัดก็เชียร์อัน 304 โอ้ 304 นี่คือหมายเลขโทรศัพท์ ครับผม เป็นหมายเลขโทรศัพท์นะครับ ที่ดูดวง ครับ ตัวตั้งหน้าโทรไปถามพ่อไวเอา ครับ วันที่ 16 ก็คือเป็นวันเกิดของปู่ แต่ว่าสามตัวเม็ดเดียวปู่ยิงมาที่ 843 ผู้ลางคนก็ให้พ่อไวอยู่เด้นะ เออ โทรไปยามใดก็บ่รับปู่ มันบ่มีเวลาแล้วปู่ เออ เพิ่นก็เข้าใจอยู่ดอก เพิ่นบ่อยากเว้าให้ฟัง เออ ปู่ก็เลยว่า เพิ่งเฮ็ดนั่นเฮ็ดนี่แดงมา บางทีโทรศัพท์ก็ทิ้งไว้ในรถทั้งคันแล้ว บ่ได้เอามานำเวลาไปเฮ็ดคลิป ก็เลยบ่ได้รับโทรศัพท์ ก็ขอโทษขออภัย FC ทุกท่านทุกคนหลายๆ ครับผม เพราะว่าทีมงานนี่ บ่ได้ หาทำคลิปทำอย่างนี้ บ่ได้ถือโทรศัพท์ไปเลยครับ อันนี้ถือโทรศัพท์ไป ผู้นั้นโทรมา ผู้นี้โทรมา เป็นประสาท บ่ได้เฮ็ดคลิปซ้ำครับ มันก็ได้ ของปู่กันล่ะ เดี๋ยวนี้นะ แต่ว่าใครอยู่ ปู่บ่ได้ย่างไปหั่นไปนี่นะ เพราะว่าปู่อยู่ในกุฏิอย่างเดียว ครับ คือ บ่คือพวกผมเด้ ปู่พวกผมไปดูเด้ เออ แม่นอยู่ ปู่สิบ่คืออันพระนำกันนี่นะ เพิ่นก็ไป เพิ่นก็พกโทรศัพท์ พกนั่นพกนี่ เพิ่นไปไกลได้ ครับ ปู่มันอยู่กับที่แล้วย่างบ่ได้ สิเสด็จไปไสนี่ต้องมีมรรคทายกพยุงตัว ต้องมีหลักฐานพยานไปพร้อม ปู่ย้ำความฝันให้จักหน่อยนะครับ ความฝันได้คุณถุง ครับผม ความฝันที่ได้แนวทางมานี่ เอา ปู่ เอายอดที่สุดนะ ครับผม ปู่ฝันว่าอันพ่อปู่ลาวป่วยหนัก บัดนี้ลาวสิตาย ครับ แล้วลาวเอิ้นลูกหลานลาวมา มาสั่งมาสอนมาสั่งมาลากันนั่นล่ะ มาสั่งลา บัดนี้ลาวว่านั่น กูสิไปแล้วล่ะว่าซั่น จะแม่นลาวสิไปไส ลาวหันว่าจั่งซั่น ครับ อันกูสิไปแล้วเด้อว่าซั่น กูบ่เห็นกูอีกดอกว่าซั่น บาดนี้ ปู่เลยว่า เจ้าบ่อันไปง่ายดอก อายุยังน้อยอยู่ว่าซั่น น้อยจั่งใดกูได้ 83 ปีแล้วว่าซั่น โอ้ อันนี้พอดีน่ะนั่งคุยกันไปคุยมา ปู่ก็นั่งอยู่ใกล้ๆ พุ้นเนาะ บัดนี้พากันไห้กุบเมียกอยู่อ้อมข้างอ้อมแมวแล้ว จะแม่นลาวอันไปหรือยังก็บ่ฮู้จัก ขึ้นมาบ่ คือไห้อัน ไห้แบบใดติ เออ ไห้แบบใด นี่ปัญหาหม่องนี้ล่ะ แต่ว่าบ้านเลขที่ลาว 43 มันนี่ มันละมีอัน ไอ้ความมัน ไอ้ในใจปู่นี่ล่ะ ระหว่าง 83 กับ 43 นี่จะแม่นอันไหนกันแน่ เพราะว่าคนไห้อ้อมข้างอ้อมแมวลาวอยู่ อายุลาวว่า 83 กูสิไปแล้วว่าซั่น ครับผม บ้านนี้ บ้านเลขที่ลาวน่ะ 43 นะ โอ้ บ้านเลขที่พ่อปู่น่ะ ผู้ลาวป่วยน่ะ ครับผม แต่ว่าอันตอนฝันอยู่หั่น ฮู้เมื่อขึ้นลาวบ่ได้ตายนี่นะ โอ้ เพราะว่าคนนั้นไห้กุบเมียกอยู่ แต่ว่าลาวบ่ได้ ไอ้ ขาดใจ โอ้ ก็แล้วแต่สิพิจารณาเด้อ เออ แต่ว่านั่น ตัวน้อยๆ ที่คุณพุ่งเขียนไว้น่ะ 16 กับ 304 16 กันคืออันวันที่ปู่เกิด แล้วก็ 304 หมายเลขโทรศัพท์ เออ เอาพี่น้องเนาะ ขอปู่ขอฝาก 77 จังหวัดไปพร้อม เพราะว่าก็มีเท่านี้ล่ะ ครับ บ่มีตัวอื่นเพิ่มเติมเนาะ เม็ดเดียวเนาะปู่เนาะ ให้พิจารณาเอา ครับผม ก็คือจั่งพวกคนเคยถืกกันเนาะ ครับ ที่จริงปู่ให้ 70 กับ 26 พุ้นเด้อ ไปเจ้าอันเดาไปเอา ไปเอา 27 เฮงๆ ปังๆ